కోట్ల రూపాయలు దోచుకొని ఈ యొక్క బీఆర్ఎస్ నాయకులు చోరు ఉల్టా కొత్వాల్కు దాటే అన్న విధంగా వీళ్ళు ప్రవర్తించడం అనేది చాలా బాధాకరం. మేము కూడా రేపు పాలమూరు రంగారెడ్డి లిఫ్ట్ ఇరిగేషన్లో భాగంగా కర్విన దగ్గరికి, నేను అప్పుడు శాసనసభ్యుడిగా ఎమ్మెల్యేగా ఉన్నప్పుడు కర్విన దగ్గర శంకుస్థాపన చేస్తుంటే నా పరిగి నియోజకవర్గాన్ని కూడా సాగునీరు వస్తుందేమో అని చెప్పి నేను పోయినాను. పోతే ముఖ్యమంత్రి గారు నాకు చేతికి కొబ్బరికాయ ఇచ్చి కేసీఆర్ గారు కొట్టించారు. చాలా సంతోషపడ్డాను, నేను రైతు బిడ్డగా నా పరిగి నియోజకవర్గానికి కూడా సాగునీరు వస్తుందేమో అని. కానీ ఎక్కడ ఆ సాగునీరు రాలేదు. కాబట్టే మేము కట్టాలని చెప్పి కొందరుకు పరిగి లక్ష్మీదేవిపల్లి, షాద్నగర్కు పరిగికి మధ్య ఈ యొక్క కేపీ లక్ష్మీదేవిపల్లి ప్రాజెక్ట్ కట్టాలని, అది కూడా 20 టీఎంసీలతో కట్టాలని చెప్పి గతం లోపల నా దగ్గర ఇక్కడ డ్రాయింగ్ ఉంది, మీకు చూపిస్తున్నాను. ఎన్నో ప్రతిపాదనలు ఈ యొక్క బీఆర్ఎస్ ప్రభుత్వం చేసింది. ఇవి మీరు చూస్తున్నారు ఇక్కడ ఈ డ్రాయింగ్ లోపల. ఓకే, ఈ డ్రాయింగ్ తయారు చేసింది ఇక్కడ కేసీఆర్ నేతృత్వంలోని ప్రభుత్వం లోపల ఈ డ్రాయింగ్ అన్నది వాళ్ళు తయారు చేయడం జరిగింది. కానీ అక్కడ పరిస్థితి ఏంటంటే మా నియోజకవర్గం లోపల ఫస్ట్ అంతారం ప్రాజెక్ట్ కడతామన్నారు, సాలార్ నగర్ ప్రాజెక్ట్ కడతామని చెప్పారు. ఆ తర్వాత కొందరుకు పరిగి లక్ష్మీదేవిపల్లి 20 టీఎంసీలతో కడతామని చెప్పారు. కానీ పరిస్థితి ఏంటంటే అసలు రంగారెడ్డి జిల్లాలో ఒక ఎకరా కూడా పారడానికి ఇంతవరకు ఏ ప్రాజెక్టు కూడా వీళ్ళు కట్టలేదు. ఎందుకు ఈ విధంగా చేస్తున్నారంటే వాళ్ళలో చిత్తశుద్ధి అనేది లేదు. వాళ్ళు ఇచ్చిన మాట ఒక్కటన్నా కూడా నిలబెట్టుకునే పరిస్థితి లేరు. మీరు కూడా అసెంబ్లీలో చెప్పారు, అంటే మీరు కూడా అన్నారు, కన్విన్స్ చేశాడు. సరే పోనీ పాలమూరు రంగారెడ్డి అంటే మీరు ముందు అనుకున్నది ఏంటంటే చేవెళ్ళ ప్రాణహిత చేవెళ్ళ అది మీ దగ్గరికి రావాలనేటువంటిది. కానీ దాన్ని కట్ చేసి ప్రాణహిత చేవెళ్ళ దాన్ని కట్ చేసి పాలమూరు రంగారెడ్డి ద్వారా మీకు ఇస్తామన్నారు. దానికి మీరు కూడా కొంత కన్విన్స్ అయినట్టుగా అసెంబ్లీలో ఇది చర్చ జరిగినప్పుడు మీరు కూడా కొంత కన్విన్స్ అయినా, ఫోన్ చేసి మాట్లాడితే నేను కూడా కన్విన్స్ అయినా అన్నారు. ఎందుకు అది ఆగిపోయింది మీరు కన్విన్స్ అయిన తర్వాత కూడా? ఇప్పుడు ప్రాణహిత చేవెళ్ళ మనకు శాంక్షన్ జలాలు ఉన్నాయి, మనకు ప్రాణహిత చేవెళ్ళ గోదావరి జలాలు